আক্তার, ও আক্তার, আক্তার। আব্বা, আব্বা ডাকছো নি আমারে? ও বেটা, ও বেটা, ইদর তো মাত্র আর কয়েকদিন বাকি। ইদর বাজার করতায় নায়, করিলিছো নি? আব্বায় যে এক মাত মাতলা, ভাত কিলা খাইরা টের পাইছইন নি? বৌমা, ইনো আমি আমার ফুয়ার লগে মাতরাম, তুমি মাতো কেনে বুঝলাম না। তুমি মাতিও না, আমি আব্বারে বুঝাইয়া কইলে এমনেউ বুঝবা। তুমি মুখ বন্ধ করো। অতার লাগি কিতা আমার মাতার অধিকার নাই নি? ই সংসার তো আমার। মাততায় বেটি, মাততায়, মাততায় না, ইখান না কররাম না, কিন্তু আদব রাখিয়া মাতিও। জি আব্বা, হ্যাঁ? ব্যবসার অবস্থা আসলে খুব বাদ। মাল না থাকায় বিক্রি কিনি একেবারে নাই। আস্তা বছরে এক ইদ আইছে বেটা, ইতা কিতা মাতস? বেশি না পারলে তুরা তুরা কিনিলা। এখন বাজারর যে অবস্থা, তুরা তুরা জিনিস কিনতে গেলেও এক বস্তা টেকা লাগে। ইখান ঠিক অইলে। আব্বা, হ্যাঁ? তুমার কিচ্ছু লাগবো নি আমারে কও, যদি কিচ্ছু লাগে আমি আনিয়া দিমু। না বেটা, আমার কুন্তা লাগতো নায়। আমি চিন্তা কররাম, আমার ফুড়ি আর দামানরে প্রত্যেক ইদো তো দেই। অউ পাইছো নি খবর? নিজর নাক কাইট্টা পরার যাত্রা করা তান চিন্তা। বৌমা, আমার একমাত্র ফুড়ি, অউ কিতা মাতলায় তুমি, হ্যাঁ? আমিও তো আপনার একমাত্র ফুয়ার বউ, খুয়াই। আপনে দেখি আমার চিন্তাখান করলা না? আহা, কিতা লাগাইলে? যাও, যাও, এই, তুমি ভিতরে যাও, ভিতরে যাও, আমি মাতরাম আব্বার লগে, যাও। কেনে যাইতাম গি? আমার মাত কিতা অইছে না নি? অইছে বেটি, অইলে বেশি মাতিল নায়। আমরা বাপ বেটার মাঝে নাক গলানিটা বেয়াদবিত পড়ে। ও হুনো তান মাত, হুনো রে বাবা, পেটো যদি ভাত থাকে না, তে নীতি কথায় পেট ভরে না। হ্যাঁ রে বেটি, আমার ফুয়া কিতা তুমারে খানি খাবার দেন না নি? আব্বা, তুমিও দেখি হুরুতার লাখান দরবার লাগাই দিলায়। আচ্ছা, মুখখানটা বন্ধ করো রে বা। হায় রে নাদান, পাররে না নিজর বউর মুখ বন্ধ করতে, অখন আমার মুখর মাঝে আইয়া যাতা মারি ধরে নায় নি? তুমার বাপর লগে মাইত্তা কিতা পারবায় নি? বউত শান্তি আছলাম কয়েকটা বছর। এ, ওটা কিতা কইয়া গেল তোর বউ? আমি কিতা বাড়ির বারা থাকলে কিতা তুমরা শান্তি থাকো নি? আমি আইয়া কিতা তুমরারে অশান্তিত লইলাম না কিতা? আব্বা, তুমিও রে বা সব কথাত ধরিলাও। বাইচ্চা মানুষ বা, বয়স আর কত অইছে? বাবা রে, আমারও ভুল অইছে। তোর উপরে ভরসা করিয়া দেশো আমার ঠিক অইছে না। তে অখন কিতা করতায়? যাও গিয়া আবার বিদেশ। গেলাম কেনে তো? খালি যদি ভিসাটা কাটাইয়া আইতাম না, বুঝছত নি? 26 বছর বিদেশ কাটাইছি, বাকি জীবন বিদেশ কাটাইলাম অনে। আসলেও তুমার লগে মাতিয়া মেজাজ নষ্ট অই যায়। আর কুন্তা কইতায় নি? না, মেজাজ যখন নষ্ট অই গেছে, মারি দিতে পারস, বুঝছত নি? এই যে, তোর সামনে থাকলে আরো খুন বেড়া করবো। যন্ত্রণাত পড়লাম, কারে থইয়া কারে যে বুঝ দিতাম। কই গো? কই গেলায় তুমি? হ্যাঁ?